안녕하세요. 갈 때 힘드셨죠? 역풍이나. 이거 자전거가 다른 거잖아요. 네. 나오기 시작했어요. 근데 오늘은 저 차에서 사람이 없어요. 네, 맞아요. 산불이 그러니까 이게 바로 꺼져야 되는데. 봄바람이나. Picking up where we left, us and on again. We never quite could forget, 'cause what we got so intense. I feel it again, I feel it again, I feel it again. We're bringing this back to life. 아이고 따라가기 힘들어요. 일부러 달렸어요. 왜냐하면은 제 앞에서 로드 네. 하나 이렇게 트는 거 보셨죠? 네. 아까 올라오는 거 봤어요. 내가 지나가면은 돌려요. 돌려서 잡으려고. 근데 번번이 못 잡거든요. 근데 오늘 그냥 내려가지 돌리더라고. 자기 투자한 것을 자기 몸으로 빼야 될 텐데. 네. 아니 근데 몸은 날씬해요. 나이도 많고. 동두천에 산가 봐요. 네, 살아요. 지금 내가 볼 때 네. 전혀 몰랐는데 소를 부러워했는데 소리 위험하더라고. 위험하죠. 여기가 진짜 좋은데요. 여기 이거 엄청 좋은데요. 네. 타는 사람 없죠? 네. 그리고 줄 지어서 떼비고는 거의 없죠? 나오고 나니까 이거 춥네. 그래서 도로 들어갈까? 네. 바람막이 하나 들고 나올 걸 그러다가 네. 나도 에이 달려버리자 그러고 달렸어요. 이거 바람막이 입었으니까 힘들더라고. 그래서 그냥 땀나도록 그냥 달렸죠. 근데 이렇게 가는데 너무 힘든 거예요. 지금 이 바람 전부 이렇게 불잖아요. 야, 그렇게 진짜 네. 가가지고 올 때 맞바람 치면 진짜 지쳐. 네. 근데 이게 12시 기준에 갖고 맞바람 쳤잖아요. 그럼 올라올 때 또 맞바람 쳐요. 시간이 그렇게 바뀌어요.
그래서 그래 또 오후에가 이 바람이 더 세지잖아. 네, 오후에 세져요. 그리고 또 저녁 되기 전에도 바람이 또 역으로 바뀌고. 안녕히 가세요. 걱정으로 있어갔다 그랬지? 아깝다. 잘 먹었습니다. 네. 아 핸드폰으로 찍어. 저기 찍고 있어. 네, 잘 먹었습니다. 봐봐. 식초야. 아 정말요? 응. 한번 먹어볼래? 아 괜찮습니다. 식초 신 걸 못 먹어가지고. 아 네 아닙니다. 아, 이거는 신 거 아니야? 한번 맛봐봐. 아니, 다 마시진 않아도 돼. 뭔지 알아? 아, 포도주. 아니야, 아니야. 블루베리. 아 블루베리 식초. 오. 근데 맛이 없진 않네요. 물을 4분의 3을 탄 거야. 근데 이거 샘표 흑초라는 거거든. 네. 근데 산딸기도 있고 블루베리도 있고 막 그런데 샘표 이거 흑초를 왜 만들었는지 알아? 거기 대표이사가 94살짜리 할아버지인데 그 사진 찾아보면은 60대도 안 돼 보여. 정말요? 젊어서부터 이거를 그러니까 물 타갖고 하루에 소주컵으로 한 컵씩 맨날 먹은 거야. 그래서 병이 없어. 응. 그래서 내 음료수는 이거야. 나 일로 가야 된다. 그래, 반갑다. 오늘 만나서. 그래, 잘 가. 고맙다. 너 어디 살아? 아? 아, 2단지야? 잘 가.